สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน ยั้งเล่าไปหลายวัน เมาเขียนหนังสือหนานหวาดเล่าฮีตเก่าห้วยหลัง เรื่องสะหลี ซึ่งก็สำเร็จไปได้ด้วยดี ท่านใดตี้สนใจ๋ก็สั่งซื้อได้นะครับ ตี้เบอร์โทร 085-0400-714 ครับ มาวันนี้ผมจะนำต๋ำนานวัดเจดีย์หลวงจังหวัดเจียงใหม่ ซึ่งมีบันทึกในต๋ำนานเมืองเจียงใหม่ของคนเมืองเฮา เอามาเล่ามาถ่ายทอดหื้อท่านฟัง ในสมัยพญาแสนเมืองมาเป๋นพญาเมืองเจียงใหม่ ได้มีป้อก๊างัวต่างกลุ่มนึ่ง เดินทางออกจากเจียงใหม่ เพื่อจะไปก๊าขายยังเมืองม่าน พุกามประเทศ ระหว่างตางเขาก็ได้ปลดงัวต่างยั้งพักตี้เก๊าไทรต้นนึ่ง ซึ่งมีสาขากว้างใหญ่ยิ่งนัก หลังจากกิ๋นข้าวแลงแล้ว ก่ำลังจะเข้านอน ก็มีรุกขเตวดาต๋นนึ่ง มาสำแดงต๋นต่อหน้าป้อก๊าเหล่านั้น ด้วยแสงสว่างเปล่งปลั่งเหลืองนวลใยรอบตั๋ว หมู่ป้อก๊าหันจาอั้นก็ตกสะเกิดกั๋น ปอตั้งสติได้ก็ปากั๋นกราบไหว้ยังรุกขเทวดาต๋นนั้น โดยพร้อมเพรียงกั๋นทันที ในความเงียบสงัดของค่ำคืนต้นฤดูหนาว รุกขเตวดาก็กล่าวกับหมู่ป้อก๊าเหล่านั้นว่า อันตั๋วกูนี้คือพญากือนา เป๋นป้อแห่งพญาแสนเมืองมา อันเป๋นเจ้าแห่งสูในบัดนี้ กูต๋ายไปแล้วก็ได้เกิดเป๋นเตวดาอยู่ยังต้นไทรใหญ่ต้นนี้ กันว่าถ้าสูปิ๊กจากเมืองม่านมา เมือเถิงเวียงพิงค์เจียงใหม่ ขอหื้อสูเจ้าตังหลาย ไปบอกแก่พญาแสนเมืองมา หื้อกล่าวต๋ามตี้สูได้หัน ขอหื้อลูกกูสร้างเจดีย์หลังนึ่ง อยู่ก๋างเวียง หื้อสูงใหญ่กว่าเจดีย์ตังหลาย หื้ออยู่ไก๋ประมาณ 6,000 วา 5,000 วา ผ่อหันยอดเจดีย์ตี้หั้น แล้วหื้อฉลองเป๋นตานอุทิศส่วนบุญมาเถิงกูเต๊อะ กูจักได้เมือไปเกิดสวรรค์เทวโลก ด้วยนาบุญอันนั้นแล ปอกล่าวเสร็จ เตวดาพญากือนา ก็กลับหายไป ณ ตี้หั้น ฝ่ายหมู่ป้อก๊าก็ฮู้จักพญากือนาดี ก็ว่าเป๋นพญากือนาแต๊ บ่ต้องสงสัย ก็มีใจ๋ยินดีปรีดากั๋นมากนัก ยกมือไหว้สาท่วมหัว ตี้หันรุกขเตวดาต๋นนี้ ปอไปก๊าขายยังเมืองพุกาม ก็ก๊าแม่นขายหมาน ของหมดในเวลาอย่างรวดเร็ว หมู่เขาก็ฟั่งห้างัวต่าง เมือปิ๊กบ้านมายังเวียงพิงค์เจียงใหม่ทันที เมื่อมาเถิงเวียงพิงค์เจียงใหม่ เขาก็เข้าไปสู่สำนักพญาแสนเมืองมา ไหว้สาบอกข่าวต๋ามเตวดาสั่งทุกประก๋าน พญาแสนเมืองมาได้ยินข่าวจากป้อก๊างัวต่างตังหลาย ก็น้ำต๋าไหลกึ๊ดเติงหาป้อยิ่งนัก ปอตั้งสติได้ก็หื้อประชุมเสนาอามาตย์ตังหลาย แล้วหื้อหมู่เขาไปเซาะเล็งหาตี้จะแป๋งเจดีย์ใหญ่อันนั้น หมู่เขาก็ไปสำรวจยังก๋างเวียง ก็ปะเจดีย์เก่าองค์นึ่ง จื้อว่าเจดีย์โชติอาราม อันมีหนใต้ราชมณเฑียร แล้วยังเป๋นตี้บรรจุพระธาตุของพระพุทธเจ้าอยู่แต่เดิม ค คงเถิงคราวตี้พระพุทธศาสนาจะเจริญในตี้นี้ เหล่าเตวดาตังหลายจึงดลใจ๋พญาแสนเมืองมา หื้อมาแป๋งเจดีย์ ณ ตี้หั้น คราวนี้จะขอกล่าวเถิงเจดีย์โชติอาราม ว่ามีความเป๋นมาจาใด ในต๋ำนานกล่าวว่า ในสมัยพระพุทธเจ้า พระพุทธเจ้าได้เสด็จผ่านมายังถิ่นนี้ ในก๋านนั้นหมู่ทมิฬตังหลายก็มาชุมนุมประดับไปด้วยดอกไม้ แป๋งตี้อยู่หื้อพระพุทธเจ้า ยังมีทมิฬผู้นึ่งมีใจ๋เลื่อมใสในพระพุทธเจ้ามากนัก ก็เอาผ้าแห่งต๋นมาแป๋งจ้อดอกไม้ปู๋จา ต่อมาก็มีชีม่านแหมต๋นนึ่ง กึ๊ดในใจ๋ว่า กูเกิดมาได้ 120 ปี๋ จึงจะมาหันพระพุทธเจ้าในวันนี้ แล้วก็แก้ผ้านุ่งแห่งต๋น จุ๊บน้ำมัน ต๋ามปู๋จาพระพุทธเจ้า ณ ตี้หั้น พระตถาคตพระพุทธเจ้าเมื่อมาเถิง หันยังทมิฬกับชีม่านปู๋จาด้วยใจ๋อันศรัทธาเตี้ยงมั่น จึงทำนายไปว่า ปายหน้าตี้นี้จักเป๋นนครอันใหญ่ จักเป๋นตี้แก้วสามประก๋านรุ่งเรืองเจริญยิ่งนัก จะมีสารรูปของตถาคต จื้อว่าพระแก้ว พระสิงห์ มาตั้งอยู่เวียงพิงค์แห่งนี้ ฐานะตี้นี้จักเป๋นอารามหลังนึ่ง จื้อว่าโชติอาราม ว่าอั้น ท่านผู้ฟังตี้เคารพครับ นี่คือต๋ำนานเจดีย์หลวงของเมืองเจียงใหม่ของเฮา ซึ่งมีบันทึกเป๋นตั๋วเมืองเขียนจารไว้ ยังบ่จบเตื้อครับ ผมคงจะได้เล่าต่อในคราวหน้า ท่านผู้ฟังตี้เคารพครับ หนังสือหนานหวาดเล่าฮีตเก่าฮอยหลังเล่ม 1 เรื่องสะหลี ผมเขียนเถิงบางมุมของต๋ำนานประวัติศาสตร์ บางเรื่องบ่เกยนำมาเผยแพร่ตี้ไหนมาก่อน ผมก็ได้นำมาถ่ายทอดลงในหนังสือเล่มนี้ ก็ขอฝากตวยครับ ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า ฮู้วันเกิดบ่ฮู้วันต๋าย ลางทีเป๋นนาย ลางทีเป๋นข้า วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ